BCA, BCom కంప్యూటర్ కోర్సులో 100% ప్లేస్మెంట్ లభించే ఏకైక డిగ్రీ కాలేజ్ కూకట్పల్లిలోని ఐక్రియేట్ డిగ్రీ కాలేజ్. రాష్ట్రంలో రాబోయే 3-4 రోజులు భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఈ మేరకు పలు జిల్లాలకు ఆరెంజ్, రెడ్ అలర్ట్ జారీ చేసింది. ముఖ్యంగా తూర్పు, ఉత్తర తెలంగాణ జిల్లాలు అప్రమత్తంగా ఉండాలని తెలిపింది. ఈ జిల్లాలో 11.5 నుంచి 20 సెంటీమీటర్ల వరకు వర్షపాతం నమోదయ్యే అవకాశాలు ఉన్నట్లుగా వివరించింది. ఈదురుగాలులకు చెట్లు, విద్యుత్ స్తంభాలు విరిగిపడటం, విద్యుత్ సరఫరా స్తంభించటం, లోతట్టు ప్రాంతాల్లో వరద ముంపు ఏర్పడడం వంటివి జరగచ్చని ప్రజలు అప్రమత్తంగా ఉండాలని సూచించింది. వైగుండం ప్రభావంతో రాష్ట్ర వ్యాప్తంగా విస్తారంగా వర్షాలు పడుతున్నాయి. రాత్రి నుంచి హైదరాబాద్ సహా జిల్లాలో వర్షం కురుస్తోంది. ఖమ్మం, భద్రాద్రి, వరంగల్, ములుగు, జయశంకర్, భూపాలపల్లి, ఆదిలాబాద్ జిల్లాలో జోరుగా వాన కురుస్తోంది. భారీ వర్షాల నేపథ్యంలో నదులు, కాలువలు, వాగులు ఉప్పొంగుతున్నాయి. జయశంకర్, భూపాలపల్లి జిల్లా కాటారం సబ్ డివిజన్ పరిధిలోని మహదేవ్పూర్, మహాముత్తారం, మలహార్, పలిమేల మండలాల్లో నిన్నటి నుంచి ఎడతెరిపి లేకుండా భారీ వర్షాలు కురుస్తున్నాయి. లోతట్టు ప్రాంతాల్లో వర్షపు నీరు నిలిచిపోయింది. వాగులు పొంగి పొర్లుతున్నాయి. కాటారం మండలం పోతులవాయి వాగు ఉధృతంగా ప్రవహించడంతో గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ఇటు హైదరాబాద్ లో నిన్న సాయంత్రం నుంచి కూడా వర్షం దంచి కొడుతోంది. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షంతో నగరవాసులు తీవ్ర ఇబ్బందులకు గురవుతున్నారు. ఉరుముల మెరుపులతో వాన కురుస్తోందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసే నేపథ్యంలో జీహెచ్ఎంసీ అలర్ట్ అయింది. అటు రాష్ట్ర వ్యాప్తంగా కురుస్తున్న వర్షాలకు వాగులు, వంకలు పొంగి పొర్లుతున్నాయి. పలు ప్రాజెక్టులకు వరద నీరు పోటెత్తుతోంది. దీంతో ప్రాజెక్టులన్నీ కూడా నిండుకుండలా మారాయి. ఈ క్రమంలో ఆయా ప్రాజెక్టుల పరిధిలోని లోతట్టు ప్రాంతాలను అధికారులు అప్రమత్తం చేశారు. ఇప్పటికే భద్రాచలం వద్ద గోదావరి నీటి మట్టం క్రమక్రమంగా పెరిగిపోతోంది. ప్రస్తుతం గోదావరి నీటి మట్టం 32 అడుగులకు చేరుకున్నట్లుగా తెలుస్తోంది. దీంతో అధికారులు లోతట్టు ప్రాంతాల ప్రజలను ఇప్పటికే అలర్ట్ చేయడం జరిగింది. ఇటు మరోవైపు తాళిపేరు ప్రాజెక్టు 20 గేట్లు ఎత్తి భారీగా నీటిని విడుదల చేస్తున్నారు. ఎగువ ప్రాంతాలైన తాళిపేరు ప్రాజెక్టు పెరూరు వైపు నుంచి వరద నీరు రావడంతో నది నీటి మట్టం ఇంకా పెరుగుతోందని అధికారులు అంటున్నారు. లోతట్టు ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని, మత్స్యకారులు నది వైపు వెళ్లొద్దని హెచ్చరికలు జారీ చేశారు అధికారులు. ఇక తెలంగాణకు భారీ వర్ష సూచన ఉండడంతో అధికారులు అప్రమత్తంగా ఉండాలని సిఎస్ శాంతకుమార్ ఇప్పటికే ఆదేశించడం జరిగింది. పెద్దపల్లి, కరీంనగర్, ములుగు, కొమరంభీం, ఆసిఫాబాద్, మంచిర్యాల, హన్మకొండ, జగిత్యాల, ఖమ్మం, కొత్తగూడెం, నిర్మల్ జిల్లాల్లో 2 రోజులు భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసిందని, ఆయా జిల్లాల కలెక్టర్లు ఏ విధమైన ప్రాణ ఆస్తి నష్టం జరగకుండా సంబంధిత ప్రభుత్వ విభాగాలతో కలిసి ముందు జాగ్రత్త చర్యలు తీసుకోవాలని ఆదేశించారు.